ناظرین آپ دیکھ رہے ہیں ریاست کا مشہور وہ مقبول یوٹیوب چینل بزم آئینہ وکیل صاحب پوسٹ سید قدرت اللہ قادری وکیل ایک بار پھر کرنول کی اہم خبر کے ساتھ آپ کے روبرو حاضر ہے۔ آج کی اہم خبر یہ ہے کہ جولائی کی فرسٹ تاریخ کو ہر سال ڈاکٹرز ڈے منایا جاتا ہے۔ اس موقع پر انڈین میڈیکل ایسوسی ایشن کرنول یونٹ کی جانب سے ڈاکٹرز ڈے سیلیبریشن کا انعقاد عمل میں لایا گیا۔ اس موقع پر مہمان خصوصی کی حیثیت سے وزیر برائے انڈسٹریز کامرس اور فوڈ پروسیسنگ اور پانیم ایم ایل اے گورو چریترا ریڈی نے شرکت کی۔ اس موقع پر انڈین میڈیکل ایسوسی ایشنز کے ڈاکٹرز نے بھی شرکت کی۔ اس موقع پر ٹی جی بھرت نے بتایا کہ پچھلے 5 سالوں میں میڈیکل فیلڈ میں بہت ساری تکلیفیں عوام کو جھیلنی پڑی ہیں، لہٰذا ان تمام تکالیفوں کو دور کرنے کے لیے تلگو دیشم پارٹی حکومت سنجیدگی سے کام کرے گی۔ انہوں نے کہا کہ پچھلے 5 سالوں میں ریاست میں کسی بھی قسم کا ڈیولپمنٹ نہیں ہوا ہے۔ انہوں نے اپنے آپ کو خوش نصیب ظاہر کرتے ہوئے کہا کہ انہیں یہ منسٹری دی جانے سے کرنول کے اطراف کی انڈسٹریز اور تمام مسائل جو ہے حل کر لیے جائیں گے۔ آپ دیکھیے خصوصی رپورٹ، سید قدرت اللہ قادری وکیل صاحب کو دیجیے اجازت۔ اگر آپ ہمارے چینل کو اب تک سبسکرائب نہیں کیے ہیں تو ضرور سبسکرائب کریں، لائک کریں، شیئر کریں، کامنٹ کریں، بیل بٹن دبانا نہ بھولیں تاکہ لیٹسٹ ویڈیوز آپ تک بآسانی سے دستیاب ہو سکے۔ اس ڈاکٹرز ڈے کے موقع پر ہم بزم آئینہ کی جانب سے پورے عالم کے ڈاکٹروں کو ڈاکٹرز ڈے کی مبارکباد پیش کرتے ہیں۔ اور آخر میں ہم آپ کو بتاتے چلیں کہ ڈاکٹرز ڈے سیلیبریشنز کے موقع پر انڈین میڈیکل ایسوسی ایشن کی جانب سے کرنول میں بہترین خدمات انجام دینے والے ڈاکٹرز کی تہنیت پیش کی گئی۔ And spending time sir, reading Telugu literature, he also got an award from International Gurram Joshua. With three children, Dr. Aditya, intensivist in UK, Dr. Gayatri, professor of gynecology in Vijayawada, and Ajit, who is a software engineer. Madam has worked as assistant professor and professor of KMC and retired from KMC in 2003. Madam first time conducted state conference in Karnool in 2003 and she has published a book. And Dr. Layami, who is continuing the legacy of gynecology, and Dr. Sunanta, she is working at UK as an assistant. Thank you, madam. Sir, here. Sir, here. Wait, sir, wait. సచివని ఓకే సార్ లాస్ట్ వన్ మేడం చూడండి కొంచెం వెనక సార్ చూడండి సార్ రెడీ సార్ కెమెరా సార్ కెమెరా బ్యాక్ సైడ్ మీకు తెలుసు ఇప్పుడు కర్నూల్లో నిన్న కూడా గవర్నమెంట్ హాస్పిటల్ నేను విజిట్ చేయడం జరిగింది. సో మనకి బిగ్గెస్ట్ కాంపిటీటర్ నెక్స్ట్ 5 ఇయర్స్లో గవర్నమెంట్ హాస్పిటల్ వర్సెస్ ప్రైవేట్ హాస్పిటల్స్ అవుతుంది. హోప్ఫుల్లీ ఐ బికాస్ ఐ వాంట్ టు డూ మై బెస్ట్. మనకు అందుకే ఎన్నుకోయండి పబ్లిక్. సో వాట్ ఎవర్ బెస్ట్ ఫ్రమ్ ఆర్ సైడ్ వీ విల్ గివ్, బికాస్ గవర్నమెంట్ హాస్పిటల్ నాకు చూస్తే నిన్న మాత్రం చాలా బాధాకరం ఉండే. ఎన్నో సందర్భాలు, ఎన్నో ఇష్యూస్ అక్కడ విన్నాము చూసాము, బట్ నిన్న లైవ్లో చూడడం జరిగింది. లాడ్ ఆఫ్ థింగ్స్ టు బి ఇంప్రూవ్డ్. గవర్నమెంట్లో వచ్చిన తర్వాత, అది మినిస్ట్రీలో వచ్చిన తర్వాత, గవర్నమెంట్లో ఉన్నప్పుడు లాడ్ ఆఫ్ థింగ్స్ మనకి ఇక్కడ ఉండే నాలెడ్జ్ అది ఇక్కడ పెంచ్, ఐ మీన్ వీ కెన్ యూజ్ దట్ నాలెడ్జ్ హియర్ అండ్ డెవలప్ లాడ్ ఆఫ్ థింగ్స్ లైక్ ఇండస్ట్రీస్. నా వీఆర్ కంప్లీట్లీ రిలేటెడ్ టు దిస్. ఆ పోర్ట్ఫోలియో రావడం, నమ్మకం పెట్టుకొని చంద్రబాబు గారు కానీ లోకేష్ గారు నాకు ఇవ్వడం అనేది ఇట్స్ ఎ గ్రేట్ థింగ్. మీకు తెలుసు ఇట్ ఈస్ నాట్ సో ఈజీ. మన ఫేస్ ఆఫ్ ఆంధ్రప్రదేశ్కి ఇండస్ట్రీస్, ఐటీ అనేది ఇట్స్ ఎ ఫేస్ ఆఫ్ ఆంధ్రప్రదేశ్. సో వీ హ్యావ్ టు వర్క్ వెరీ హార్డ్. టైమ్ ఈజ్ వెరీ ఎసెన్షియల్. సో మీ బ్లెస్సింగ్స్ మీరు ఉన్న దానికే ఫస్ట్ నేను ఇక్కడ గట్టెక్కిన దానికి నెక్స్ట్ ఎలివేట్ అయినా ప్లాన్. ఎందుకంటే లాస్ట్ 5 ఏళ్ళలో చాలా ఇష్యూస్ ఫేస్ చేశాము. డెవలప్మెంట్ అనేది శూన్యం ఉండింది. సో ఐ థింక్ స్టెప్ బై స్టెప్ ఇట్ విల్ హ్యాపెన్. ఎస్, హోప్స్ ఆర్ హై ఆన్ అస్, బట్ స్టెప్ బై స్టెప్ వీ విల్ బీ ఏబుల్ టు డూ. ఎందుకంటే ఇండస్ట్రీస్ కూడా నాకు చాలా ప్రపోజల్స్ జస్ట్ 10-15 డేస్ నుంచి నేను నాకు వచ్చి కలచడం కానీ మాట్లాడడంలో కానీ దే హావ్ బీన్ గివింగ్ మీ లాడ్ ఆఫ్ ఇంట్రెస్ట్ టు ఆంధ్రప్రదేశ్.
ఏమంటే ఎవరు పట్టించుకునే నాదులు లేకుండా కాబట్టి లాస్ట్ 5 ఇయర్స్లో అవన్నీ పక్కకు వెళ్ళిపోయినాయి. సో ఇప్పుడు ఒక నమ్మకం వచ్చింది గవర్నమెంట్ పైన మా పైన. సో విల్ వర్క్ హార్డ్, డెవలప్మెంట్ బాగా అవుతుంది, విల్ డూ అవర్ బెస్ట్. అందులో మొన్న కూడా ఒక ఎప్పటి నుంచో శ్రీబాగ్ కమిటీలో ఉండే హైకోర్టు బెంచ్ కూడా ఖచ్చితంగా, ఐ మీన్ హైకోర్టు అడిగారు, అట్లీస్ట్ బెంచ్ వర్క్ అవుతుంది. అది ఐఎంఏ బిల్డింగ్ అనేది సార్ చెప్పినట్లు ఇట్ ఈస్ అ గ్రేట్ ఆపర్చునిటీ టు హ్యావ్ ప్రోగ్రామ్స్ ఆన్ ఎ రెగ్యులర్ ఇంటర్వెల్. ఇక్కడ మీకు కాన్ఫరెన్స్లు ఆర్ మంత్లీ వన్స్ ఏదో ఒక స్పీకర్ని పిలిపించి, ఎందుకంటే మనం ఉండే బిజీ టైంలో స్పెండ్ చేయడం అనేది కూడా ఇంపార్టెంట్. న్యూ టెక్నాలజీస్, న్యూ థింగ్స్, న్యూ ఇన్వెన్షన్స్, ఏం జరుగుతుంది అరౌండ్ ద వరల్డ్, కీప్ లర్నింగ్. ఎందుకంటే ఎట్లా మేము ఎవ్రీ డే ఇస్ అ లర్నింగ్ అన్నట్లు మీకు కూడా ఇట్ ఈస్ అ లర్నింగ్ కర్వ్ లక్క. వీ హ్యావ్ టు కీప్ లర్నింగ్ న్యూ థింగ్స్, అదర్వైజ్ వీల్ మిస్ అవుట్ లాట్ ఆఫ్ థింగ్స్. సో ఇట్ ఈస్ గ్రేట్ ఆపర్చునిటీ ఇలా బిల్డింగ్ ఇక్కడ రావడము. మా సైడ్ టీజీవీ గ్రూప్ నుంచి కూడా సపోర్ట్ చేసి వాట్ ఎవర్ బెస్ట్ వీ కుడ్ డూ హియర్ వీ హ్యావ్ డన్. ఫ్యూచర్లో కూడా ఇట్లాంటి మంచి మంచి కార్యక్రమాలు కానీ ఆర్ సపోర్ట్ కానీ మా టీజీవీ గ్రూప్ నుంచి ఎప్పుడు ఉంటుంది. అది కాక ఇప్పుడు గవర్నమెంట్లో వచ్చినాం కాబట్టి వీ విల్ ట్రై అవర్ బెస్ట్, వాట్ ఎవర్ బెస్ట్ ఫ్రమ్ అవర్ సైడ్ వీ కీప్ డూయింగ్.